ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามดึก สาระธรรมยามดึก ก็ถือว่าเป๋นยามดึกยามค่ำยามคืนก่อนหลับก่อนนอน ของศรัทธาต้านเจ้าตังหลาย ในวันอังคารทุกวันอังคาร ปบปะกับอาตมาภาพและทีมงาน ครูบาอาจ๋ารย์ตี้อาตมาภาพได้นิมนต์หื้อมาร่วมออกรายก๋านตวยกั๋น จริงๆ แล้ววันนี้วันตี้ 12 วันอังคารตี้ 2 นั้น จะเป๋นต้านอาจ๋ารย์พระครูชลธารพิทักษ์นะ วันตี้ 19 ก็จะเป๋นต้านพระครูสังวรศิลาภิรักษ์ ต้านอาจ๋ารย์เสน่ห์กาหลง วันตี้ 26 แต่ว่าวันนี้ต้านพระครูชลธารพิทักษ์ อาจ๋ารย์ต้านเจ้าได้ติดภาระธุระ มีงานศพของญาติตี้ใกล้ชิดกั๋น จ๋ำเป๋นได้ต้องไปดูแล ผ่อกอยในงานศพในก๋านตระเตรียมบำเพ็ญบุญบำเพ็ญกุศลต่างๆ เนาะ ต้านอาจ๋ารย์ก็แจ้งมาว่าหาคนแตนกำเน่อ จะได้สลับสับเปลี่ยนกับเปิ้นในวันต่อไปนะ ก็ได้ดำเนินก๋านติดต่อ ได้โทรไปหาต้านอาจ๋ารย์เสน่ห์กาหลง ก็พอดีกับต้านอาจ๋ารย์เปิ้นได้กลับจากในเวียงไปเถิงวัดพอดีศรัทธา ก็ได้ประสานหารือกั๋นว่าวันนี้ต้านอาจ๋ารย์เข้ารายก๋านแตนต้านพระครูชลธารพิทักษ์ แลกเวลากั๋นอังคารตี้ 26 จะได้หื้อเปิ้นแตนต้านอาจ๋ารย์ ต้านอาจ๋ารย์ก็ตกลงได้จัดรายก๋านในวันนี้ ก็ได้นำสาระธรรมเรื่องราวดีๆ เป๋นเคร่าธรรมกำเมืองตี้ต้านอาจ๋ารย์ได้ประพันธ์แต่งมาเนาะ เป๋นเรื่องของลูกฮักลูกจังนะ คนแม่คนนึ่ง คุณแม่ต้านนึ่ง ฮักลูกบ่เต้ากั๋น โดยเหตุผลเรื่องราวของความฝังใจ๋ในเรื่องของก๋านตี้ลูกคนนี้เกิดพร้อมกับตี้สามีนั้นได้เสียชีวิตไปศรัทธา ก็เลยได้กึ๊ดว่า โอ้ ก๋านตี้สามีได้เสียชีวิตนี่ เพราะเด็กคนนี้ เพราะลูกคนนี้ ลูกทรพี ทั้งๆ ตี้ลูกบ่ได้ฮู้เรื่องฮู้ราวอะหยังสักอย่าง ก็ก๋ายเป๋นจังลูกมาแต่เล็กแต่น้อยเนาะ ปฏิบัติตี้บ่เท่าเทียมกั๋นนะ ลูกคนเก๊า ลูกคนรอง ได้ฮ่ำได้เฮียน ได้ส่งฮ่ำเฮียน ได้มีก๋านศึกษา โดยเอาอกเอาใจ๋ แต่ลูกคนน้อยนี้บ่ยอมหื้อฮ่ำหื้อเฮียน ได้แต่บุบแต่ตี๋ เฆี่ยนด่าว่าตี๋อยู่ตลอดเวลา ได้ฮับความลำบากศรัทธา ไปทำงานอยู่ตรงโน้นตรงนี้ เป๋นลูกจ้างเปิ้น หาเลี้ยงตั๋วเอง ส่งตั๋วเองเฮียน เฮียน กศน. เอาเอี่ย โอ้ เป๋นต๋าดีอินดู ละอ่อนคนนี้ก็เฮียนเก่งเหียเนาะ น้องอะหยังก็ น้องศรีนวลกา ฟังแล้วก็ม่วนดีเนาะ ใก้จะจบแล้ว สรุปความว่า บ่าเดี่ยวนี้ลูกตี้เป๋นลูกฮักเนี่ย ก๋ายเป๋นว่าเป๋นลูกล้างลูกผลาญนะ ศรัทธา ลูกก็มีหลากก็มีเนาะ เปิ้นว่าบ่าเดี่ยวนี้ คนบ่าเดี่ยวนี้เลี้ยงลูกกลับได้หลากไปก็มี หมายความว่าอย่างใดศรัทธา ลูกหลากเนาะ ลูกตี้เป๋นหลากนั้นก็คือหลากป้อหลากแม่เข้าคุกเข้าตาราง ลงห้องลงเหวไปนะ บ่าเดี่ยวนี้มีนักหนาเนาะ ลูกหลากนั่นแหละเนาะ ตี้เฮาฮักเขานะ ต๋ามอกต๋ามใจ๋ ใค่ได้หยังเอาหื้อหมดนะ อยากเฮียนหยังก็ป่อยต๋ามใจ๋ ใค่เฮียนก็เฮียน บ่เฮียนก็จ้างมันเต๊อะ อินดูมันเอี่ย นะ เอาไปเอามาก็จะก๋ายเป๋นเหมือนกับลูกของต้านเศรษฐีมิจฉาทิฏฐินะ บ่ยอมหื้อลูกได้ฮ่ำได้เฮียน ทรัพย์สินตี้มีอยู่ปะเลอะปะเต๋อ บ่เดือดร้อนละแม่มัน ป่อยมัน หื้อมันใจ๊ชีวิตสบายๆ ไปเลย ทรัพย์สินตี้เฮาหามาไว้นี่มันใจ๊ 100 ปี๋ก็บ่หมดอี้วะ วันละปันกหาปณะก็บ่หมด 100 ปี๋ แต่ปรากฏว่าใจ๊ได้บ่เถิงปี๋ หมดแซด พอป้อแม่ต๋าย ทรัพย์สมบัติก็เกลี้ยงม้อยไปตวย เพราะบ่ฮู้จักในก๋านใจ๊จ่ายทรัพย์สมบัติ ป้อต๋ายบริหารจัดก๋านหยังบ่ได้นะ เยียะหยังบ่จ้าง คนตี้ทำงานหื้อคนใจ๊ ลูกจ้างหยังต่างๆ ก็จักยอกทรัพย์เอาไปใจ๊จ่ายเสียหมด จ๋นสุดท้ายหมดตั๋วนะ เพราะบ่มีก๋านศึกษา นั้นก็เป๋นลูกฮักเหมือนกั๋นนะ ศรัทธา ลูกตี้ป้อแม่ฮักบ่อยากหื้อลูกลำบาก แต่สุดท้ายปลายทางก็คือลูกได้ตกตี้นั่งลำบาก เพราะความตี้มีป้อมีแม่เป๋นมิจฉาทิฏฐิเนาะ บ่เข้าใจ๋ในก๋านฝึกฝนอบรมเลี้ยงดูลูก ก็เป๋นปัญหากับลูกกับหลานกับสังคมนะ ตี้มีส่วนเกี่ยวข้องทั้งหมด ศรัทธา เลี้ยงลูกดี ลูกก็จะเป๋นประโยชน์ครอบครัว ป้อแม่ก็จะได้มีหน้ามีต๋ากับลูกตี้ดีนั้น ก๋านสอนลูกหื้อเป๋นคนดีต้องฝึกฝนจ้างตั้งแต่น้อยนะ ถ้าเอาใจ๋ลูกหลานตั้งแต่น้อย บ่ฝึกฝน บ่สร้างหื้อเขาเป๋นคนมีความอดทน ขยันหมั่นเพียร มีความมานะพยายาม ถ้าบ่สอนเรื่องความอดทน เรื่องความพากเพียรต่างๆ ยาก ศรัทธาญาติโยม เมื่อเขาใหญ่หน้ากล้าบานมา ความตี้มันเกยชินกับก๋านเอาอกเอาใจ๋ บ่หื้อได้เจอความตุ๊กข์ยากลำบากเลย ก๋านตี้จะทำหื้อเขาเป๋นคนดี เป๋นความมีคนอดทน มีความขยันหมั่นเพียร มีก๋านรอก๋านคอยได้นี้ ก็จะยากถ้าสอนต๋อนใหญ่ แต่ถ้าฝึกฝนตั้งแต่น้อยๆ มา ก็เป๋นไปได้ตี้ลูกหลานจะเป๋นคนดีได้ในตี้สุดนะ ในเรื่องตี้ต้านอาจ๋ารย์เสน่ห์กาหลงนำมาประพันธ์ นำมาเป๋น เรียกว่าเป๋นละคร ละครข่าวเครือนี้หื้อศรัทธาได้ติดต๋าม ก็เป๋นมีคติเตือนใจ๋อยู่หลายอย่างหลายประก๋านเนาะ ฮักลูกบ่ถูกตาง ฮักลูกเอาอกเอาใจ๋ลูกนะ สุดท้ายลูกก๋ายเป๋นคนตี้เฮียนก็บ่จบสักกำ ซ้ำป๋ายบ่ปอมาจู้มาหลอกเอาสตางค์แม่ ด้วยความตี้ฮักลูก กึ๊ดเจื้อถือเจื้อลูกไปหมด สุดท้ายก็บ่เป๋นอย่างตี้ตั๋วเองกึ๊ด กึ๊ดว่าจะได้เปิ้งปาอาศัยลูกคนนี้ เอาไปเอามาก๋ายเป๋นว่าลูกนั้นเป๋นลูกเนรคุณไปเหียนะ ศรัทธา มาด่ามาตี๋แม่นะ อันนี้ก็คือผลเนื่องมาจากตั๋วแม่นั่นเองตี้ทำบ่ดีไว้เนาะ ปลูกบ่ดี ฝังบ่ดี ก็ก๋ายเป๋นออกหน่วยออกผลมาก็เป๋นผล พืชผลตี้บ่ดี เป๋นปิ๊ดหื้อกับตั๋วเองในตี้สุด ลูกจังก๋ายเป๋นลูกตี้จะได้เปิ้งในอนาคตนะ ต่อไปในปายหน้า ศรัทธา คนเฮาจะเป๋นลูกป้อเดียวแม่เดียวกั๋นบางครั้งนะ มันบ่เหมือนกั๋นนะ หน้ามือเป๋นหลังมือไปเลยก็มี บางคนเป๋นคนดีดีนะ ในครอบครัวนั้น แต่บางคนนี่ โอ้ สำมะเลเขเมา กิ๋นเหล้าเมายา ติดเหล้าติดยา ด่าป้อตี๋แม่ ก็มีในครอบครัวนั้น แต่สืบซ่อนไปหาพื้นฐานโดยทั่วไปแล้ว ก็เกิดจากพฤติกรรมตี้ป้อแม่เอาอกเอาใจ๋แต่น้อยนั่นเอง ศรัทธา มีผลกระทบต่อผู้เป๋นลูกเป๋นเต้าอย่างยิ่ง คนในสมัยก่อน สมัยโบราณ โดยเฉพาะคนตี้เป๋นแม่ จะเคี่ยวเข็ญขนาบลูกนะ สั่งสอนลูกมาแต่เล็กแต่น้อย บางครั้งป้อนี้บ่เฆี่ยนบ่ตี๋นะ แต่แม่นี้มักจะเฆี่ยนจะตี๋ลูกอยู่เสมอ ลูกบางคนเถิงกับกึ๊ดว่า โอ้ แม่บ่ฮักเฮา ป้อบ่ฮักเฮา เฆี่ยนตี๋ดุด่าว่ากล่าวเฮาตลอด แต่พอเมื่อตั๋วเองเติบใหญ่ใหญ่โตขึ้นมาเป๋นป้อคนเป๋นแม่คน ก็ได้เข้าใจ๋แล้วว่า อ๋อ เป๋นอย่างอี้นี่เอง บางครั้งบางทีลูกดื้อ ลูกลึก ลูกอู้บ่ฮู้เรื่อง มันจะเอาบ่อยู่ ลูกฮักของเฮาจะก๋ายเป๋นลูกจังของคนอื่น ก็อดเอา ตัดใจ๋ ทั้งๆ ตี้ฮักบ่อยากจะเยียะก็ต้องทำ ต้องเยียะต้องทำ เฆี่ยนตี๋ลูกนะ เฆี่ยนตี๋ ทำท่าทางโขดเกลียด ตี๋เฆี่ยนไปนะ ลูกไห้ ลูกหายเจ็บแล้ว แต่ป้อแม่ ความเจ็บปวดนั้น ตี้ติดต๋าติดใจ๋ของป้อแม่บ่หายไปไหนศรัทธา เฆี่ยนลูกไปแล้ว ลูกปอหายเจ็บ ปอหายไห้ไปแล้ว แต่แม่ตี้ได้เฆี่ยนได้ตี๋ลูก ไปลักนอนไห้น้ำต๋าไหลอยู่คนเดียว ด้วยความเมตต๋า ด้วยความสงสารลูก บางคนเฆี่ยนลูกจ๋นเลือดไหลศรัทธา แต่สุดท้ายก็ต้องหายามาทา มาประคบประหงมลูกไห้ไปตวยศรัทธา ขอโต้ษลูก บอกหื้อลูกว่าแม่บ่ได้ตั้งใจ๋ ตี้แม่ต้องเฆี่ยนต้องตี๋เพราะอะหยัง ต่อไปจะไปหื้อแม่ได้เยียะอย่างอี้เน่อลูก แม่เจ็บปวดหัวใจ๋ อู้ไปไห้ไป ลูกหันแม่หันป้อไห้ ส่วนใหญ่จะหันแม่ตี้ไห้เนาะ ก็เกิดความสำนึกขึ้นมาในจิตในใจ๋ เข้าใจ๋เถิงสิ่งตี้ป้อตี้แม่ต้องกระทำอย่างนั้น บ่ได้โขดบ่ได้เกลียดหยัง แต่ถ้าเป๋นปัจจุบันนี้ศรัทธาญาติโยม ถ้าใผได้มาเฆี่ยนมาตี๋ลูกเต้าอย่างอั้น เป๋นปัญหาขึ้นมานะ เป๋นปัญหาทำทารุณกรรมเอย อะหยังเอย สะปะสะเปด ถ้าถ่ายคลิปถ่ายหยังลงไป โดนแหมเมาะป้อแม่นี่ ส่วนสมัยนี้ส่วนใหญ่ก็จะสอน เปิ้นว่าสอนด้วยก๋านอู้ ทำความเข้าใจ๋กับเขา กับลูกๆ หลานๆ แต่จริงๆ แล้วละอ่อนในวัยเด็กบางครั้งบางทีนี่ ถ้าบ่กำราบเนาะ ถ้าบ่มีวิธีก๋านในก๋านจัดก๋าน ปล่อยหื้อเขาทำต๋ามอำเภอใจ๋ สุดท้ายละอ่อนลูกหลานของเฮา อาจจะก๋ายเป๋นคนก้าวร้าว มีพฤติกรรมตี้บ่พึงประสงค์หลายอย่างหลายประก๋าน อย่างตี้มีข่าวคราวในวันนี้ อาตมาเจื้อว่าศรัทธาตี้มีโทรศัพท์มือถือ ตี้ได้ผ่อข่าวสารต่างๆ ในโทรศัพท์ก็คงจะหันคลิปคลิปนึ่ง ตี้ละอ่อนคนนึ่งนะ ทำร้ายครูตี้เป๋นคนสอนวิชาคณิตศาสตร์ ทำร้ายครูโดยเรื่องราวนิดเดียว ศรัทธาญาติโยม แล้วก็เป๋นเรื่องราวตี้ตั๋วเองผิดโดย ทำข้อสอบมั่นใจ๋ว่าจะถูก 100% เพราะว่าตอบถูกทุกข้อ แต่มีอยู่ข้อนึ่งตี้คุณครูเปิ้นหื้ออธิบาย ถ้าตอบถูกต้องแล้ว คำตอบตี้ถูกต้องคือ นะ คืออะหยัง แล้วก็กรุณา แล้วเปิ้นก็บอกว่า โปรดทำ โปรดอันแสดงวิธีทำมาตวย นี่ เขาบ่ได้แสดงวิธีทำ ศรัทธา ตอบแค่ว่าได้จ๋ำนวนเต้าใด ได้จ๋ำนวนเต้าใดแค่นั้นเอง บ่ได้แสดงวิธีทำ คำตอบถูก แต่บ่มีวิธีทำประกอบ ก็เลยบ่ได้คะแนนเต็มสักกำ คะแนนเต็ม 21 เขาได้ 18 คะแนน ได้ 18 คะแนนก็ใก้ 20 ละ ขาดไป 2 คะแนน ขาดเพราะความเผลอเรอของเขาเอง ตี้บ่รอบคอบ ตี้บ่ได้แสดงวิธีทำหื้อคุณครูได้รับทราบ ถามว่าตอบถูกก็ถูกแล้วนะ แต่เปิ้นบอกหื้อแสดงวิธีทำตวย แต่บ่ได้แสดง ก็เท่ากับว่ามันบ่ครบอะ เปิ้นเลยบ่สามารถจะหื้อคะแนนเต็มได้ พอฮู้ว่าตั๋วเองได้คะแนนบ่เต็ม ศรัทธา ไปตี๋คุณครู ซึ่งเป๋นคุณครูผู้หญิง แล้วละอ่อนนี้เป๋นวัยรุ่นป้อจาย กำยำล่ำสันแข็งแรงเหีย ศรัทธา อายุ 15 ปี๋อะ ละอ่อน ม.5 ตี๋คุณครู โอ้ ตี๋หัวเปิ้นซุบไปซุบไป ตี๋เป๋น 10 ครั้ง 20 ครั้งนะ จะเจ็บปานใดบ่ฮู้ คุณครูไปบ่ปอตี๋เข่าเปิ้นแหม แล้วเปิ้นเป๋นผู้หญิง ทราบข่าวว่ากระดูกซี่โครงเถิงกับหักไป โด ศรัทธาญาติโยม ด้วยปัญหาแค่นิดเดียว ปัญหานี้นะ ศรัทธาญาติโยม ถ้าเป๋นลูกเป๋นหลานของเฮา เฮาจะกึ๊ดอย่างใด แต่ปรากฏว่าได้หันในเนื้อข่าว มีครอบครัว ญาติๆ นะ ญาติปี้น้องของเด็กคนนั้น ออกมาบอกขอความหันใจ๋จากคน ในโซเชียล หรือว่าคนตี้อ่านข่าวฟังข่าวนั้น หื้อเข้าใจ๋เด็กคนนี้จิ่มว่า เด็กคนนี้เป๋นเด็กดี เป๋นเด็กกตัญญู ได้ฮับรางวัลเด็กกตัญญูมา 3 ปี๋ซ้อนนะ ศรัทธาลองกึ๊ดดูนะ 3 ปี๋ซ้อน แล้วเป๋นเด็กตี้เฮียนเก่ง เป๋นเด็กตี้น่าฮัก ว่าอั้นเปิ้นว่า แล้วสิ่งตี้เขาทำนี้เป๋นรู้เท่าไม่ถึงการณ์ ศรัทธา คนตี้เป๋นญาตินี้ใจ๊กำว่ารู้เท่าไม่ถึงการณ์ ถึงได้ทำอย่างอั้น ศรัทธาญาติโยม เขาใจ๊กำอู้ตี้ถูกต้องก่อ ขอความหันใจ๋ในสิ่งตี้ถูกต้องก่อ นะ บอกว่าลูกเขาเป๋นคนดี หลานเขาเป๋นคนดี ได้รางวัลกตัญญูมา 3 ปี๋ซ้อน ศรัทธาญาติโยมต้องย้อนไปว่าใผตี้หื้อเขาได้ 3 ปี๋ซ้อน เอาอะหยังมาเป๋นเก๋ณฑ์ประเมิน ทำหื้อเด็กคนนี้ก๋ายเป๋นเด็กกตัญญูอย่างตี้ว่า นะ ศรัทธา คงจะเอาผลของก๋านตี้ละอ่อนคนนี้เฮียนเก่งอะนะ มาเป๋นบรรทัดฐาน มาเป๋นมาตรฐานว่าละอ่อนคนนี้เป๋นเด็กตี้เจื้อฟัง เฮียนหนังสือเก่ง ได้เป๋นตี้หนึ่งมาตลอด ครูก็โอ๋ ครูก็เอาใจ๋ ป้อแม่ก็เอาใจ๋ เอาผลก๋านเฮียนของลูกไปแสดง ไปอวด ไปอ้างกับคนนี้ตลอด เด็กคนนี้มันเสพความเป๋นหนึ่ง ความตี้เปิ้นยกย่องว่าตั๋วเองเก่งมาตั้งแต่น้อย ศรัทธาญาติโยม ก็เลยพอมีคะแนนตี้ตั๋วเองเสียคะแนนไปเพราะความเผลอเรอประมาทของตั๋วเอง แค่ 2 คะแนนไปทำร้ายครู ซึ่งเป๋นคนตี้สอนเขา อี่ป้ออี่แม่ลองกึ๊ดว่าละอ่อนคนอี้กา แบบนี้กา จะเป๋นเด็กกตัญญูอะ เป๋นเด็กตี้เปิ้นบอกว่าเป๋นลูกตี้ดี เป๋นคนกตัญญูอย่างนั้นอย่างนี้เนี่ย นะ อาตมาคนนึ่งตี้บ่ยอมเจื้อว่าละอ่อนคนนี้จะเป๋นคนกตัญญูจริง คนอย่างนี้ศรัทธาญาติโยม ถ้าก้าวร้าวได้แม้กระทั่งคุณครู แล้วก็ตุ๊บตี๋ได้แม้กระทั่งครูผู้หญิงเนี่ย คนอย่างอี้จะอยู่ในสังคมได้อย่างใด ถ้าเจออย่างกระทบนิดกระทบหน่อย ทำอย่างบ่ถูกอกบ่ถูกใจ๋หน่อย ก็จะทำร้ายคนอื่น ถ้าหื้อมีอำนาจวาสนาอยู่ตี้สูงซ้ำฮ้ายกา เนาะ ถ้าเป๋นผู้ตี้มีอำนาจวาสนา เป๋นนายพันนายพล มันบ่ดีปาคนในประเทศชาติเฮาล่มจ๋มไปกา นะ คนเก่งอย่างนี้แล้วบ่มีคุณธรรมนี้ เป๋นสิ่งตี้เสียหายมากในสังคมไทยเฮา แต่ปัจจุบันนี้ศรัทธา บ่ใจ้แค่ละอ่อนคนนี้คนเดียวหรอก อาตมาคิดว่ามีละอ่อนแหมนักตี้ถูกต๋ามใจ๋โดยคนตี้เป๋นป้อเป๋นแม่ เป๋นคนตี้เป๋นญาติตังหลาย โดยก๋านเอาผลก๋านเฮียนของละอ่อนเป๋นเก๋ณฑ์ ชมชอบละอ่อนตี้มีคะแนนดีๆ ยกย่องเชิดชู หื้อเอาอกเอาใจ๋ ใค่ได้หยังก็ได้ นะ ศรัทธา คนอย่างนี้พอมันบ่ได้หยังอย่างใจ๋ มันก็เกิดอารมณ์แบบนี้ ควบคุมอารมณ์ตั๋วเองบ่ได้ เป๋นคนก้าวร้าว เป๋นคนตี้เผด็จก๋านใจ๊ก๋ำลัง นะ คนอย่างนี้บ่ใจ๊ปัญญาแล้ว ศรัทธาญาติโยม ข่าวสารจะเป๋นอย่างใดบ่ฮู้ต่อไปตังหน้า ต๋อนนี้ได้ข่าวว่าคุณครูก็บ่ไหวแล้ว บ่อยากจะสอนต่อไปแล้ว เพราะสิ่งตี้ตั๋วเองทำหน้าตี้เป๋นครูตี้ดีนั้น สุดท้ายมีผลตี้บ่ดีต่อตั๋วเปิ้น ถูกกระทำทุบตี๋ญาติปี้น้องของคุณครู คนตี้เป๋นป้อเป๋นแม่ของเปิ้น คนตี้เป๋นลูกเป๋นเต้าของเปิ้น หันภาพนี้แล้วก็เจ็บปวดหัวใจ๋ ศรัทธา อันนี้สิ่งเหล่านี้คือสิ่งตี้เป๋นผลสะท้อนหื้อเฮาได้ฮู้ได้หันว่าสังคมของเฮาทุกวันนี้ บ่ได้มีก๋านอบรมบ่มเพาะเด็กๆ หื้อเขามีคุณธรรม หื้อมีจริยธรรม หื้อเป๋นคนกตัญญูกตเวทีต่อผู้มีบุญคุณต่อตนเอง ป้อแม่คือครูคนแรก คนตี้สอนเฮามา ป้อแม่คือพรหมของลูก ครูบาอาจ๋ารย์ก็เช่นเดียวกั๋น ครูบาอาจ๋ารย์นั้นเรียกว่าเป๋นทิศเบื้องขวา ได้อบรมหื้อเฮาได้ใจ๊ชีวิตตี้ถูกต้อง หื้อความฮู้ ป้องกั๋นเฮาในตี้จะเป๋นอันตรายนะ ศรัทธา แต่ว่าเฮาได้ไปทำร้าย ทำลายครูบาอาจ๋ารย์อย่างนี้ ก็แสดงว่าคุณธรรมในจิตในใจ๋ของผู้เป๋นลูกศิษย์นั้นบ่มีเลย บ่าเดี่ยวนี้ศรัทธาญาติโยมครูบาอาจ๋ารย์แต่ละโฮงร่ำโฮงเฮียนต่างๆ เนี่ย ละอ่อนลึกละอ่อนดื้อจ๋นปอบ่กล้าสอนก็มี บางคนนี่โต้ ศรัทธาญาติโยมเป๋นนักเลงอยู่ในโฮงร่ำโฮงเฮียน เฮียนหนังสือบ่เฮียน ปากั๋นไปแอ่วโดดฮ่ำโดดเฮียน ครูบาอาจ๋ารย์จะเฆี่ยนจะตี๋จะทำโต้ษก็บ่ได้ ผู้ปกครองป้องเอาเหียนะ มีเงินไปอุด ไปปิดปากผู้บริหารเหียนี่ สุดท้ายเรื่องราวตี้เป๋นเรื่องเป๋นราวก็เป๋นคดีความ คนตี้เป๋นครูบาอาจ๋ารย์สุดท้ายก็อยู่บ่ได้ในโฮงเฮียนนั้นๆ ต้องหนีไปอยู่โฮงเฮียนตี้อื่นก็มีศรัทธา อันนี้สิ่งแบบนี้ เหตุก๋ารณ์แบบนี้ได้หันอยู่บ่อยๆ ในสังคมของเฮาเนาะ ก็เป๋นเรื่องตี้น่าห่วงใย คนตี้เป๋นครูบาอาจ๋ารย์ แล้วก็ถูกกระทำแบบนี้ เป๋นเรื่องตี้ทำหื้อสังคมไทย อาตมากึ๊ดว่าต้องกลับมาพิจารณาว่าสิ่งเหล่านี้จะต้องแก้ไขอย่างใด หรือว่าปล่อยหื้อมันเป๋นอย่างเนี้ย ครูบาอาจ๋ารย์หื้อได้ฮับความเสี่ยงอย่างนี้ เนี่ย ลูกศิษย์บ่ปอใจ๋ก็ได้มาทุบตี๋ครูบาอาจ๋ารย์อย่างนี้ แล้วสังคมของเฮามันจะเป๋นอย่างใดต่อไปตังหน้านะ ศรัทธาญาติโยม จะอยู่ได้อย่างใด ขนาดครูผู้เป๋นปูชนียบุคคล สอนหนังสือดีๆ บ่มีไม้เลว บ่มีหยัง สอนด้วยความถูกต้อง มีความยุติธรรม กลับถูกทำร้าย ถ้ามันมีค้อน มีไม้ มีปืน มันบ่ดียิงเปิ้นหื้อต๋ายไปเลยกา ศรัทธา เนาะ เด็กคนนี้ก็คงจะยากแล้ว ต่อไปอยู่ในสังคม อยู่โฮงร่ำโฮงเฮียนไหน ครูบาอาจ๋ารย์ก็คงบ่อยากสอนแล้วนะ เนาะ บ่าเดี่ยวนี้ข่าวคราวก็ โอ้ มันไปเร็วนะ คนก็หันหมดละ โฮงเฮียนตี้เปิ้นหันเด็กคนนี้อยู่เป๋นนิสัยอย่างนี้ก็คงยากตี้จะฮับเข้าไปเฮียนได้ เนาะ อันนี้คือปัญหาตี้เกิดขึ้นนะ เอามาสะท้อนหื้อหันว่า ถ้าเมื่อใดสถาบันครอบครัว ซึ่งมีป้อแม่เป๋นหลักตี้สั่งสอนลูก บ่ได้สั่งสอนลูกในวิถีของหื้อเขาเป๋นคนดี หื้อเขาเป๋นคนมีความกตัญญู ก็ยากศรัทธาตี้จะทำหื้อเด็กๆ ลูกหลานของเฮาเติบโตขึ้นไปเป๋นคนมีคุณภาพ ถึงเขาจะเก่งแสนเก่ง เก่งจ๋นเขาชนะคนอื่นทั้งหมดนะ แต่ถ้าเป๋นคนบ่ดี มันก็บ่มีความหมายหยังกับความเก่งนั้น ความเก่งนั้นกลับมาเป๋นอันตรายตี้จะหื้อโต้ษแก่เขาในตี้สุดนะ เรื่องนี้นี่ก็คงบ่จบง่ายศรัทธา บ่าเดี่ยวได้ข่าวว่าทนายความตี้จะไปจ้วยดูแลคุณครู ก็มีคนเสนอไปหลายคนแล้วนะ เป๋นทนายความหื้อคุณครู ได้ข่าวว่าถูกบังคับหื้อยินยอมหลายๆ อย่างหลายๆ เรื่อง เพราะว่าผู้ปกครองของเด็กคนนั้นเป๋นคนมีอันจะกิ๋น เป๋นคนมีบารมีว่าอั้นนะ อันเนี้ยคือสิ่งตี้แสดงออกหื้อหันว่า ถ้าเฮาสั่งสอนลูกบ่ดี ลูกของเฮาก็จะเป๋นอย่างนี้ในสายต๋าของคนทั้งหลาย เฮาฮักลูกของเฮา แต่ว่าสุดท้ายก๋ายเป๋นตี้จังของคนอื่นนะ ศรัทธา ป้อแม่สมัยก่อนเปิ้นบุบเปิ้นตี๋ เปิ้นเฆี่ยนเปิ้นตี๋ลูก เปิ้นฝึกฝนลูก หื้อมีความอดทน หื้อเข้าใจ๋ปัญหาและเหตุผล บ่หื้อล่วงละเมิดต่อผู้ใหญ่ เป๋นคนอ่อนน้อมถ่อมตน ก็เพื่อจะหื้อลูกนะมีความสุขอยู่ในสังคม อยู่กับใผก็อยู่ได้อย่างมีความสุข เป๋นลูกศิษย์ลูกหาก็เป๋นลูกศิษย์ลูกหาตี้ดีได้ แต่ปัจจุบันนี้บ่ใจ้อย่างอั้น โลกมันเปลี่ยนไปเนาะ ศรัทธา อันนี้ก็มาปรารภหื้อฟังเนาะ ปรารภหื้อฟัง เหตุก๋ารณ์ตี้มันเกิดขึ้นจะได้เอามาเป๋นบทเรียน ถ้ามีลูกมีหลาน ศรัทธาอดทนเอาเต๊อะเนาะ สั่งสอนอดทนฝึกฝนเขาตั้งแต่น้อย จะไปเยียะยามใหญ่ จะไปเอาอกเอาใจ๋เกินไป จ๋นสุดท้ายก็บ่มี เอาบ่อยู่ เอาบ่ได้แล้วเนาะ ก๋ายเป๋นคนบ่ดีไปในตี้สุดนี่ โอ้ เสียดาย เสียเวลา เสียดายสมองของเขานะ เฮาบ่ใส่คุณธรรมหื้อเขาไป ใส่แต่ความเก่งความฉลาดไปบ่เพียงพอหรอกศรัทธา อ้าว วันนี้จะอู้เถิงเกี่ยวเรื่องราวของทิศทั้งหกเนาะ ศรัทธาญาติโยม ไหนๆ ก็อู้เรื่องนี้แล้ว ทิศทั้งหกตี้พระพุทธเจ้าได้ทรงตรัสสอน ในสมัยก่อนในประเทศอินเดียสมัยพุทธกาล มีก๋านคนตี้เปิ้นนับถือทิศต่างๆ นะ ก็กราบไหว้ปู๋จาทิศต่างๆ กราบไหว้ ตื่นเจ๊ามาไหว้ทิศนั้นนะ ขวายมาไหว้ทิศนี้นะ ศรัทธา ไหว้ทิศ คนเปิ้นปู๋จาทิศต่างๆ แล้วก็มีพระเถระ พระมหาเถระเนาะ ในพุทธศาสนารูปนึ่ง ก็ไหว้อย่างอี้เหมือนกั๋นนะ ก่อนนอนนะ ต้านก็จะไหว้ไปตางทิศต่างๆ ก็มีคนไปฟ้องพระพุทธเจ้าว่า สาวกของพระองค์นั้นยังถือทิศเหมือนกับคนศาสนาอื่นทั่วไปอยู่กา ก็เอาเรื่องพระสารีบุตรมาเล่าหื้อพระพุทธเจ้าฟัง พระพุทธองค์ทรงทราบว่าสิ่งตี้พระสารีบุตรเป๋นอย่างนั้นคืออะหยัง แต่ว่าบ่ได้บอกหื้อคนตี้มาถามอย่างนั้น ทันทีก็หื้อเขา หื้อลูกศิษย์ลูกหาเนาะ ไปฮ้องพระสารีบุตรมา มาอยู่ต่อหน้าคนตี้มาเป๋นโจทก์นั้น ก็ถามว่า สารีบุตร ได้ยินว่าเธอนั้นมีปกติกราบทิศนั้นทิศนี้อยู่หรือ พระสารีบุตรก็ ใจ้แล้วพระเจ้าข้า เธอกราบทิศเพื่ออะหยัง ศรัทธาญาติโยม พระสารีบุตรก็บอกว่า โอ้ ข้าพระองค์ได้กราบทิศไปตางทิศตี้ครูบาอาจ๋ารย์ของข้าพระองค์อาศัยอยู่ พำนักอยู่พระเจ้าข้า ก็คือพระสารีบุตรนี่ได้ฟังธรรมครั้งแรกจากพระอัสสชิ ศรัทธาญาติโยม ฟังธรรมครั้งแรกจากพระอัสสชิ เลยได้ฮู้เถิงก๋านเกิดขึ้นของพระพุทธเจ้า แล้วก็มาถวายตั๋ว ได้มาขอบรรพชาอุปสมบทในพระพุทธศาสนา ตั้งแต่หั้นมา ต้านฮู้ว่าพระอัสสชิอยู่ตางทิศใด ตื่นเจ๊ามาก็ไหว้ไปในตางทิศนั้นนะ ต๋อนค่ำคืนมาก็กราบไหว้ไปในตางทิศนั้น แล้วจะนอนหันหัวไปตางทิศนั้น บ่หันเท้าเข้าไปตางทิศตี้ครูบาอาจ๋ารย์เปิ้นอยู่ แสดงเถิงความกตัญญูกตเวที เมื่อพระสารีบุตรได้เล่าจบแล้วนะ พระพุทธเจ้าก็ตรัสว่า ท่านพราหมณ์ จริงๆ แล้วในศาสนาของเฮาตถาคตก็สอนหื้อคนตังหลายไหว้ทิศทั้งหกเหมือนกั๋น แต่ทิศทั้งหกตางพระพุทธศาสนาบ่เหมือนทิศทั้งหกของศาสนาคำสอนของครูบาอาจ๋ารย์อื่นๆ คำสอนของเฮาก็คือทิศทั้งหกตี้คนตังหลายควรกราบไหว้ ทิศตี้หนึ่ง ปุรัฏฐิมทิศ แปลว่าทิศเบื้องหน้า ก็คือได้แก่บิดามารดาเป๋นทิศเบื้องหน้า ทำไมเป๋นทิศเบื้องหน้า ก็เพราะคุณป้อคุณแม่เป๋นผู้มีอุปการะคุณแก่เฮาคนแรกของเฮา เพราะว่าท่านก้าวเข้ามารับผิดชอบต่อชีวิตของเฮาก่อนใผๆ ในโลก แล้วก็ทำทุกสิ่งทุกอย่าง บ่ว่าจะเป๋นชีวิตเลือดเนื้อ รวมทั้งความเป๋นคนตี้เฮาได้มา ก็ได้มาจากท่านทั้งนั้น พระสัมมาสัมพุทธเจ้าจึงทรงจัดหื้อท่านทั้งสองมาอยู่ข้างหน้าเป๋นทิศเบื้องหน้าของเฮา ศรัทธา ทิศเบื้องหน้าคือบิดามารดาตี้จะต้องไหว้เคารพคบยำอยู่ทุกๆ วัน ต่อมาเป๋นทักษิณทิศ ทักขิณทิศ แปลว่าทิศเบื้องขวา ทิศเบื้องขวาก็ได้แก่ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เป๋นบุคคลตี้สำคัญกับชีวิตของเฮาอีกท่านหนึ่ง เพราะท่านสอนเฮาตั้งแต่หื้อเฮาฮู้จักอยู่ร่วมกั๋นเป๋นหมู่คณะ หื้อฮู้จักก๋านรักษาเนื้อรักษาตั๋ว หื้อป๊นจากภัยอันตรายต่างๆ ตลอดจ๋นสอนหื้อฮู้จักก๋านทำมาหากิ๋นอาชีพต่างๆ สอน ท่านจึงเป๋นทักขิเณยบุคคล คือบุคคลตี้หมู่เฮาตังหลายต้องเคารพกราบไหว้บูชา นี่ ใผตี้กราบไหว้บูชาครูบาอาจ๋ารย์ คนนั้นก็จะมีความฮู้ เป๋นคนเฉลียวฉลาด แต่ตรงกั๋นข้าม คนใดตี้บ่เคารพบ่กตัญญูต่อครูบาอาจ๋ารย์ ศรัทธาญาติโยม ถ้าเป๋นลูกศิษย์ของเฮา เฮาจะอยากสอนกาเนาะ อย่างเน้นเด็กตี้ก้าวร้าว เด็กตี้ทำร้ายคุณครูนั้น โอ้ จบข่าวแล้ว ใผก็บ่อยากจะสั่งสอนแล้วศรัทธา ถ้าเขาฮู้ตี้มาตี้ไปของเด็กคนนี้เนาะ เอา ต่อมาปัจฉิมทิศ แปลว่าทิศเบื้องหลัง ได้แก่ภรรยาหรือว่าสามี ถ้าตรงก๋างเป๋นผู้ชาย ทิศเบื้องหลังก็เป๋นภรรยา นะศรัทธา ถ้าตรงก๋างเป๋นผู้หญิง ทิศเบื้องหลังก็เป๋นสามี แต่ถ้าตรงก๋างเป๋นเด็กหรือเป๋นผู้ตี้ยังบ่ได้แต่งงาน ทิศเบื้องหลังก็บ่มี บ่มีก็บ่ต้องอยู่คนเดียว อย่างนี้แหละดีแล้วเนาะศรัทธา พระสัมมาสัมพุทธเจ้าทรงนำภรรยาหรือสามีมาไว้ข้างหลัง เพราะบ่ว่าจะเป๋นสามีหรือภรรยา ซึ่งบางทีก็เป๋นบุตร ล้วนถือว่าเป๋นก๋ำลังเสริม เป๋นผู้ตี้ติดต๋ามสนับสนุนจ้วยเหลืออยู่ข้างหลังทั้งสิ้น เนื่องจากเรื่องบางเรื่องบ่สามารถจะทำแทนกั๋นได้ สามีภรรยาก็คือทิศเบื้องหลังนะศรัทธา ต่อมาทิศตี้สี่ อุตรทิศ แปลว่าทิศเบื้องซ้าย ได้แก่มิตรสหาย มิตรสหายตี้คบค้าสมาคมกั๋นมาตั้งแต่เด็กจ๋นโต นี้เองเป๋นผู้ตี้คอยจ้วยเหลือหื้อเฮาข้ามพ้นอุปสรรคภยันอันตราย แต่มิตรสหายนั้นจะต้องเป๋นมิตรตี้ดีศรัทธา ถ้าเป๋นมิตรบ่ดีก็จะปาไปทำในสิ่งตี้บ่ดี ถ้าเฮามีมิตรสหายดี ก็จะได้จ้วยเหลือกั๋นในยามตี้เฮาลำบากเนาะ ต่อมาทิศตี้ห้า เหตถิมทิศ แปลว่าทิศเบื้องล่าง ก็ได้แก่คนรับใช้ลูกน้องต่างๆ ใผมีลูกน้องมากก็เบาแรงก๋ายแรงใจ๋ต่างๆ ลูกน้องก็คือคนตี้มาจ้วยเฮา มาเสริมบารมี มาจ้วยก๋านจ้วยงาน เป๋นมือเป๋นไม้หื้อกับเฮา ก็ต้องปฏิบัติหื้อถูกกับทิศนี้ จะดูแลอุปถัมภ์เขาอย่างใด หื้อเขาได้มีความสุข เขาจะได้อยู่กับเฮาไปเมินๆ สุดท้าย อุปริมทิศ แปลว่าทิศเบื้องบน นี่ยังมีเบื้องล่าง แล้วก็ต้องมีเบื้องบน ทิศเบื้องบนก็ได้แก่สมณะชีพราหมณ์ตังหลาย ชาวพุทธเฮามีพระภิกษุสงฆ์เป๋นผู้นำตางจิตวิญญาณ เพราะต้านเป๋นผู้ตี้สูงส่งด้วยคุณธรรม อีกทั้งยังเป๋นผู้ตี้ชี้ทิศ และเป๋นแหล่งผลิตศีลธรรม หื้อเฮาได้มีความฮู้ตางจิตตางใจ๋ สามารถประคับประคองชีวิตของเฮาหื้ออยู่ได้ ศรัทธาญาติโยม ความสำคัญของทิศตังหก พระสัมมาสัมพุทธเจ้าทรงก๋ำหนดหื้อพระสงฆ์เป๋นทิศเบื้องบน ก็เพื่อเป๋นแหล่งผลิตศีลธรรม และก็ป้อนศีลธรรมหื้อกับคนอีกสี่ทิศตี้เหลือ โดยเฉพาะทิศตี้สำคัญคือทิศเบื้องบน เบื้องขวานะ เพื่อจะหื้อทิศตังสองนี้นำศีลธรรมตี้ได้มาป้อนมาสอนหื้อกับบุคคลตี้อยู่ตรงก๋างต่างๆ ศรัทธาญาติโยม คนตี้มีป้อมีแม่เนาะ ควรระลึกไว้ แม้ว่าต้านบ่มีชีวิตอยู่ก็ต๋ามในวันนี้ ทุกคนเฮาเกิดมาล้วนแต่มีบิดามารดา มีคนตี้เลี้ยงดูเฮามา ทำหื้อเฮาเติบใหญ่มา ก็ควรจะระลึกเถิงทิศเบื้องหน้าของเฮาคือบิดามารดาหื้อมาก ถ้าเฮาบ่มีเปิ้นเนาะ ตี้เป๋นทิศเบื้องหน้า เป๋นแสงสว่างหื้อกับเฮา เป๋นผู้ตี้ปาเฮามาหันโลก เฮาก็จะบ่หันโลกใบนี้ เฮาก็จะบ่ได้เป๋นคนอยู่ในโลกใบนี้ บ่ได้เป๋นมนุษย์ บ่ได้พบพระพุทธศาสนา อย่างกับคนเปิ้นตังหลาย ใผตี้มีป้อมีแม่ก็ต้องดูแลอุปถัมภ์ค้ำชูดูแลเปิ้น หื้อเปิ้นมีชีวิตอยู่ต่อไป หื้ออยู่ดีมีสุขเต้าตี้เฮาจะทำได้ ป้อแม่คือพระอรหันต์ของลูก โดยเฉพาะผู้ตี้เป๋นแม่ วันนี้เป๋นวันแม่แห่งชาติ ศรัทธาญาติโยม เฮาตังหลาย ทุกๆ คนวันนี้นำดอกมะลิเนาะ หลายๆ คนได้มีดอกมะลิช่อน้อยๆ เนาะ บางคนก็ดอกเดียว บางคนก็เอาเป๋นพุ่มเป๋นช่อ ไปมอบหื้อกับคนแม่ บางคนก็เป๋นดอกมะลิ ตี้สภากาชาดเปิ้นทำมาจ๋ำหน่าย เอาไปกั๊ดหื้อกับคุณป้อคุณแม่ตังหลาย คุณแม่เนาะ เปิ้นก็ได้ดอกมะลิ หลายๆ คนก็ได้ยิ้มแย้มแจ่มใสมีความสุข ตี้ได้หันดอกมะลิน้อยๆ ตี้ลูกได้เอามาประดับตี้อก ลูกๆ บางคนก็ปาลูกหลานนะ ไปแอ่วหาป้อหาแม่ ไปไหว้คุณแม่ นำดอกมะลิไปกั๊ดหื้อคุณแม่ เป๋นตี้ชื่นอกชื่นใจ๋ของผู้เป๋นแม่ หลายๆ คนเนาะ ได้ทำกิจกรรมเหล่านี้โดยความชื่นบาน โดยความสุข ได้ล้างเท้าหื้อกับแม่ ได้ทำกับข้าวกับป๋าหื้อแม่กิ๋น ได้มีเสื้อผ้าใหม่ๆ ไปใส่หื้อกับคุณแม่ในวันแม่แห่งชาติในวันนี้ ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมทุกคนทุกท่านเนาะ แล้วเนื่องจาก ณ วันนี้เป๋นวันแม่ เป๋นวันสำคัญอย่างยิ่งของหมู่เฮาจาวไทย โดยเฉพาะชาวพุทธทั้งหลาย วิถีพุทธ วิถีธรรม วิถีไทยของเฮา นับถือป้อ นับถือแม่ เป๋นพระอรหันต์ เป๋นบุพจารย์ของลูก เป๋นพระพรหมของลูก ฉะนั้นเฮาก็ต้องทำตั๋วหื้อเป๋นลูกตี้ดี ได้อยู่กับพระอรหันต์ ได้รับใจ๊ใกล้ชิด ได้ปรนนิบัติพระอรหันต์ทุกๆ วัน หื้อต้านได้อยู่ดีมีสุขจ๋นตลอดชีวิตของต้านเนาะ ก็จะเป๋นบุญใหญ่ของหมู่เฮาตังหลาย แม้นว่าต้านเสียชีวิตไปแล้ว เฮาก็บ่ได้หลงได้ลืมเถิงบุญคุณของเปิ้น เดือนจี๋ปี๋ใหม่วันสำคัญอย่างนี้ หลายคนหลายท่านก็ทำบุญทำกุศล อุทิศบุญไปหาเปิ้นเนาะ ศรัทธา เอาละเนาะ ค่ำคืนนี้ก็ได้สนทนามาพอสมควรแก่กาลเวลา วันพรุ่งนี้ก็จะเดินทางไปตานเตียน ถวายเตียนพรรษา แตนศรัทธาญาติโยมคลื่นสีขาวของเฮาไปกับครูบาอาจารย์ ทราบว่ามีรถของคณะจะไปตวยกั๋น 37 ตู้เนาะ ศรัทธา ทีแรกจะเอา 30 เอาไปเอามากลายเป๋น 37 ตู้ ก็ไปตวยกั๋นเพื่อจะเป๋นตั๋วแทนของครอบครัวคลื่นสีขาวเฮาทุกคนทุกท่าน ไปถวายเตียนพรรษาก็เอาบุญมาฝากกับทุกคนเนาะ หลายคนได้ฮ้ายได้ฮอมเป๋นเจ้าภาพเตียนตี้หล่อเตียน หลายคนได้มาร่วมในก๋านหล่อเตียน เตียนตี้หมู่เฮาตังหลายจ้วยกั๋นฮ้ายฮอมปัจจัยมาหล่อ ต๋อนนี้เสร็จสิ้นเป๋นตี้บรมวลเรียบร้อย ประดับประดาตบแต่งเรียบร้อย จะได้นำไปทอดไตรถวายหื้อกับวัดวาอารามตี้จังหวัดกาญจนบุรี ในวันตี้ 15 เนาะ ศรัทธา เดินทาง 13 14 13 นอนปุ้น 14 ก็เดินทางไปวัดตี้จะไปตานเตียนนะ แล้วก็ถวายเตียนในวันตี้ 15 ต๋อนเจ๊า ศรัทธา ก็ขอเอาบุญนี้มาฝากศรัทธาโยมป้อโยมแม่ทุกคนทุกท่านเนาะ เอาละเนาะ สำหรับรายละเอียดก๋านเดินทางต่างๆ ครูบาอาจ๋ารย์ได้แจ้งไปในกลุ่มตี้จะเดินทางเป๋นตี้เรียบร้อยแล้วเนาะ วันนี้ก็คงบ่ต้องมาบอกมาเตือนซ้ำแล้ว หลายคนหลายท่านก็คงจะนอนไปแล้วนะ พักผ่อน เพื่อจะตื่นมาเจ๊าๆ เดินทางพร้อมกับคณะเปิ้นต่อไป อ้าว 0808844173 เนาะ ศรัทธา 0808844173 โทรมาสนทนามาอู้มาจ๋ากั๋นต่อไป 0808844173 0808844173 อ้าว ศรัทธา ปี้น้องตางเมืองน่านเนาะ ต๋อนนี้ก็คงจะฟื้นฟูไปได้หลายเปอร์เซ็นต์แล้ว ประมาณสัก 80 เปอร์เซ็นต์ เห็นจะได้ ก็ขอหื้อฟ้าฝนต่างๆ นะ ได้หายมายไปจากจังหวัดน่าน จะได้ไปมารบกวนเปิ้นแหมเน่อปี๋นี้ โดนไปสองสามรอบ ลำบากมากในก๋านตี้จะกู้หื้อคืนมาต๋ามสภาพปกติได้เนาะ 0808844173 เนาะ ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ระลึกเถิงศรัทธาญาติโยมทุกคนทุกท่านตี้อยู่หลายตี้หลายแห่งเนาะ เจริญปอนแม่ย่านางคำอ้าย 808 แม่ย่านางคำอ้าย ฮับแล้ว เจ้า เจ้า ฟังอยู่เน่อ ฟังอยู่เน่อ ชัดเจนดีเน่อ ตางนี้ได้ดอกดังมะลิแดงห้าใบอะ ห้าดอกอะ โอ้ เดี๋ยวมะลิแดงอี้ มะลิปุ้นก้า ได้มาดอกมะลิแดงห้าดอกอะ ศรีมนก้า ศรีมนก้า แม่น่ะ เอาอะเนาะ เอาอะก้า เขาเอามาหื้อก็เอาอะก้า ก้าเลี้ยงดูอี้อะ ก้าเลี้ยงดู ฮะ เออ อีปี้ก็จะไปนะ เออ ได้ก้า บ่ฮู้จ๋ำได้บ่ได้บ่ฮู้เน่อ อีปี้นะ อยู่ตวยคนหลายจ๋ำได้บ่ฮู้ เจ้า เออ สาธุนะแม่นะ อนุโมทนาตวยเน่อ เจ้า บุญฮักษาโยมแม่ เจ้า สาธุ อนุโมทนา เจ้า ขอบุญก่อน อ้าว สาธุโยมแม่ แม่นางคำอ้าย เจริญปอน แม่ละอ่อนอุ่นใจ เจ้า ลูก อัน ลูกตุ๊ เจ้าแม่ แม่อุ่นไปแล้วเด้อ เจ้า หันแล้วแม่ เจ้า จะไปปู๊นเมื่อใดก่อ วันพูกต๋อนเจ๊าแม่ ประมาณตี 4 ตี 5 นี่ ไปวันพูกเหรอ เดินทางขอปลอดภัยนะลูกเด้อ สาธุเจ้าแม่ ฝนตกปะ ดีขึ้นละแม่ ตกละ หมดละ อันนี้นะ ไข้หัว อดไข้หัว ฟ้าฮ้อง มันมืด มืดฝนมันเนาะ ฟ้าฮ้องฟ้าล่ำ แดดออกเพ่งไปเพ่ง โอ้โห มันยังได้กันไหน เออ มันฮ้องไก๋เนาะ โอ้ สาธุนะแม่นะ บ้านเมืองบ่าเดี่ยวแต่ สาธุเจ้า เจ้า แม่สบายดีเนาะ สาธุ เป็นห่วง สาธุ อ้าว อยู่ดีมีสุข อ้าว โอ้ ตางใดนี่ แม่อุ๊ยอินกะ เอาไว้ในห้องนะจ๊ะ เออ เอา แม่อุ๊ยอิน แม่สาบสะเมิง เอาไว้ในห้อง กลัวจะลืมกั๋นแล้วเนาะ ลืมแล้ว ลืมแล้ว ไอ้โอ้ยนี่ผมลืมแล้ว ก็บ่โทรแล้วก็ มันอดบ่ได้อะ อดบ่ได้สักวัน ไอ้ฟังอยู่ ฟังชัดเจนอยู่ โอ้ เมื่อเจ๊าวันจันทร์ก็บ่มาสักกำแล้ว โอ้ เจ๊าวันจันทร์ก็บ่มาสักกำแล้ว หลับเหียน่ะ ลืมอะ ลืมวันหยังเป๋นวันหยัง หมอว่ากิ๋นยานักล้ำไป เฮ้ย ก็จะฮ้องกั๋นเน่อ เจ้า คอยฟังตั้งแต่ตี 3 แล้วเนี่ย เจ้า สาธุ เจ้า บุญฮักษาเน่อ อุ๊ย อยู่ดีมีสุข แม่อุ๊ยอิน เจริญปอน คนเมืองพาน เจ้าแม่ ไหว้สาเจ้า ท่านพระอาจารย์มหาสมชาติเจ้า เจ้า อี่แม่ เออ แม่ อันนี้วันแม่เนาะ อี่แม่ฟังเนาะ ฟังท่านอัน เสน่ห์กาหลง ฟังแม่อัน แม่ฟังท่านพระมหาสมชาติ วันแม่เนาะ มีความสุขดีเจ้า เจ้า อี่แม่ ขอบคุณ ขอบคุณ เจ้า สาธุ ท่านจะไปกี่วันนะ ก็ไปพร้อมกับเปิ้น ก็ไป 2 วันกับ 3 วันกับ 2 คืน อ๋อ เจ้า เจ้าจะม่วนดีเนาะ เออ ก็ม่วนอยู่ เป๋นวัดอะหยังนะ วัดอัน เนี่ย อุตตมะไอ้กะ เออ วัดอุตตมะ หลวงป้ออุตตมะ เออ วัดนี้ดังเนาะ เจ้า เจ้า สวัสดีเจ้า สาธุ บุญฮักษา เจ้า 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 บุญฮักษา เจริญปอน แม่ติ๊บกาฟัง ไหว้สาเจ้า กาบ่ฟังแล้ว ไปตานเตียน ขออนุโมทนาตวยเน่อเจ้า ได้ เดินตางปลอดภัยเด้อ ได้กา เจ้า เจ้า อยู่ดีมีสุข ขอบคุณ ขอบคุณ เจ้า เดินตางปลอดภัยกู้คนเด้อ เจ้า อ้าว เจริญปอน แม่สุแก้ว มาแล้ว มาแล้ว เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า เดินทางปลอดภัยเน่อ ปอยวันพูกนะเจ้า เดินทางปลอดภัยตึงปอยตึงปิ๊ก ขออนุโมทนาบุญตวยเน่อ เจ้า กราบไหว้สา หลับเหียเน่อ เจ้า สาธุ สาธุ เออ หลับนอนฟังธรรมคืนฮุ่งคืนฮุ่ง เจริญปอน โยมแม่ เจ้า ไหว้สาเจ้า ปี้น้องเวียงป่าเป้า ขอให้เดินทางโดยสวัสดิภาพนะเจ้า โอ้ ไปตวยกั๋นกา ไปสักกำกา บ่ได้ไปเจ้า เออ สาธุอนุโมทนาบุญตวยเน่อ ฝากตังค์มาสักหมื่นแล้วจะเอาไปทำบุญเถอะ เจ้า ไหว้สา เจ้า บุญฮักษาเน่อ วันนั้นฝากไปแล้วเจ้า เออ ดีแล้ว ดีแล้ว อ้าว ศรัทธาญาติโยม ใผตี้จะเดินทางเจ๊าก็หลับเหียเจ๊าๆ เน่อ เจริญปอน ปิดวิทยุก่อนแม่ เจริญปอน ไหว้สาเจ้า บ้านต่างกับเมืองเชียงราย ห้วยดอกคำใต้ จังหวัดพะเยาเน่อ แม่แสงทองเน่อเจ้า โอ้ แม่แสงทอง แม่แสงทอง บ้านปาง เจ้า ดอกคำใต้ เออ เดือนแล้ว พะเยา เดือนแล้ว แม่แสงทองก็ไปถวายเตียนเข้าพรรษา โอ้ วัดเจียงฮายเก้าวัดเจ้า โด เต้าม่วนเนาะ ใก้ๆ กั๋นนี่ยังแควนเนาะ เจ้า เออ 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 ดีก่ะ ไปเก้าวัดเจ้า เออ สาธุนะแม่นะ เจ้า อ้าว บุญฮักษา เอาละ เอา ศรัทธา เดี๋ยวไปพบกั๋นนะเจ้า เออ เจ้า เจ้า เอ้า เวลาหมด หมดเวลาเนาะ ขออนุญาตนำรายการจากลาไปโดยเวลาเพียงเท่านี้ ขอความสัสดี จุ่งมีแก่ศรัทธาญาติโยมท่านสาธุชนทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ